އާދެ، އަޅުގަނޑަކީ ޢަބްދުﷲ އަކުރަމް، ލަންދޫގެ ޒުވާނެއް. އަޅުގަނޑަކީ މަސްތުވާތަކެތީގެ ތެރޭގަ މި ވަބާގަ ޖެހި ގިނަ ދުވަސްތަކެއް އަޅުގަނޑުގެ ހަޔާތުން ވޭތުކޮށްފަވާ ޒުވާނެއް. އެހެން ނަމަވެސް މިހާރު އަޅުގަނޑު މިވަނީ ﷲގެ ރަޙްމަތުން މިކަމުން ސަލާމަތްވެ، މިކަމުން އަރައިގަނެވިފަ. އާދެ، އަޅުގަނޑު ފުރަތަމަ މަސްތުވާތަކެއްޗަށް ގޮސްފަވަނީ އަޅުގަނޑުގެ އުމުރުން 15 ވަރަކަށް އަހަރުގައި މަދަރަސީ ދުވަސްވަރު އަޅުގަނޑު ކިޔަވަން އުޅުމުގެ ތެރޭގަ ދިމާވި އެކުވެރިންނާއެކު އަޅުގަނޑު މިވަނީ މަސްތުވާތަކެއްޗަށް ފުރަތަމަ ފަހަރަށް ހުށައެޅިފަ. ދެން އެގޮތަށް ގޮސް ގާތްގަނޑަކަށް 17 ވަރަކަށް އަހަރު އަޅުގަނޑު މި ވޭތިކުރީ އޭގެ ތެރޭގަ. ދެން ހަމަ ފުރަތަމަ މަސްތުވާތަކެއްޗަށް ވަދެވުނު ހިސާބުން ހަމަ އެއްވެސް ބްރޭކެއް ނައިސް ދެން އަޅުގަނޑު ހައްޔަރުކޮށްފަވާ ދުވަހެއްގަ ނޫނިއްޔާމުން އަޅުގަނޑު ހުންނާނީ ހަމަ މަސްތުވާތަކެތީގެ ތެރޭގަ. ދެން މާލޭގަޔާ ރަށުގަޔާ ދެން ވަރަށް ހާލުގަ އާދެ މިކަމުގެ އެންމެ ފަހުން އަޅުގަނޑު މި ވޭތުކުރި ދުވަސްތައް ވޭތުކޮށްފަ ވާނީ ހަމަ ފުދޭވަރަކަށް ނިކަމެތިކަމުގަ ހާލުގަ. ރަށުގަވެސް އެއްވެސް ވަރަކަށް ބަލައި ނުގަނެ ހަމަ މައިންބަފައިންގެ ލޯބިވެސް ނުލިބި، އާއިލާގެ އެއްވެސް ބައެއްގެ އަޅާލުމެއްވެސް ނުލިބި، ހަމަ ޒުވާނުންގެ ތެރެއިން ވެސް ބާކީވެ، މިހެން ފުދޭވަރަކަށް ދުވަސްތަކެއް ދިޔަފަހުން އަޅުގަނޑު މި ވިސްނަން ފެށީ މިގޮތަކަށެއް ނޫޅެވޭނޭ، އަޅުގަނޑުގެ ޒުވާން ދުވަސްވަރުވެސް މި ދަނީއޭ. އެހެންވީމަ މިކަމުން އަރައިގަނެވޭނެ ގޮތެއް އެބަ ޖެހޭ ހޯދަން. ދެން އަޅުގަނޑަކީ މަސްތުވާތަކެތީގެ ތެރޭގަ އެންމެ ބޮޑަށް، އެކަމުގެ ތެރެއަށް އެންމެ ބޮޑަށް ވަދެވިފަ އަޅުގަނޑަށް ހުރިއިރުގައި މިކަމުން ނިކުމެވޭތޯ އެ ވިސްނުން އިންނަ މީހެއް އަޅުގަނޑަކީ. އެ ވިސްނުން އިނުމަކީ އެއީ ފުދޭވަރަކަށް އަޅުގަނޑު މި ބަލަނީ ފަސޭހަވާނެ ކަމެއް ކަމަށް. ކޮންމެވެސް ދުވަހަކުން އެމީހަކަށް އޭގެ ތެރެއިން ނިކުންނާނެ ގޮތް ފެންނަ، ނިކުންނާނެ ވަގުތެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެމީހަކަށް އެ ދައްކަވަނީ އެއީ އެކަމުގެ ވިސްނުން ހުންނަ މީހުންނަށް ކަމަށް އަޅުގަނޑު މި ބަލަނީ. ދެން މިހެން ގޮސް އަޅުގަނޑު މި ހަޔާތުގެ ދުވަސްތައް ދަމުން ގޮސް އަޅުގަނޑަށް މި ލިބެނީ ސެންޓަރުގެ ފުރުސަތެއް. ސެންޓަރުގެ ފުރުސަތެއް މި ލިބެނީ 2021 ވަނަ އަހަރު އަޅުގަނޑު ހަނދާންވަނީ. ދެން އެ ފުރުސަތުގަ އަޅުގަނޑު ސެންޓަރަށް ގޮސް ސެންޓަރުގަ ފަރުވާ ނަގަމުން، ސެންޓަރުގަ ފަރުވާ ނަގަމުން ދަނިކޮށް، ފަރުވާ ނުނިމި ވަރަށް ކުޑަ ދުވަސްކޮޅަކަށް ވެފަ އިންދާ އަޅުގަނޑު މި ބަދަލު ކުރަނީ ޖަލަށް. ދެން އަޅުގަނޑު ސެންޓަރަށް ދިޔައީ ވެސް ހަމަ ދެން ދުވަހަކު ވެސް މަސްތުވާތަކެތި ބޭނުން ނުކުރާނެ ކަމަށް އަޅުގަނޑުގެ ހިތުގަ އަޒުމް ކަނޑައަޅައިގެން އެ އުއްމީދުގަ އެކަން ހާސިލު ކުރުމަށްޓަކާ. ދެން އެހެންނަމަވެސް އަޅުގަނޑަށް މި ކުރިން މި ދެންނެވި ގޮތަށް ސެންޓަރުގެ ފަރުވާ ފުރިހަމަ ކުރެވޭ ގޮތެއް ނުވި. 20އަކަށް ދުވަހަށް ފަރުވާ ނިމެން ވަނިކޮށް އަޅުގަނޑު ޖަލަށް ޓާމިނޭޓް ކުރަނީ، އޭގެ ކުރީގަ އަޅުގަނޑު ޖެހިފައި މައްސަލައެއް ޕީޖީ ވުމާ ގުޅިގެން. ދެން އަޅުގަނޑު ހިތަށް އަރަނީ ޖަލުގަ ދެން އަޅުގަނޑަށް ކިހިނެއްބާއޭ މި އަނެއްކާވެސް މި ދުވަސްތައް ހޭދަކުރާނީ. ދެން އެހެންނަމަވެސް ﷲގެ ރަޙްމަތަށް އެދި އެކަލާނގެ ވަކީލުކޮށްފަ އަޅުގަނޑު ހަމަ ޖަލުގަވެސް އުޅެން ފެށީ. ދެން އެއީ ވަރަށް އެހެން ކަހަލަ މާހައުލެއް. ދެން އެނގިލައްވާނެ ދެން ފުދޭވަރަކަށް އުނދަގޫވާނެ ޖަލެއްގަ. ދެން އެހެންނަމަވެސް އަޅުގަނޑު ހަމަ ޖަލުގަވެސް ގާތްގަނޑަކަށް 1 އަހަރާ 8 މަސްވަރު ހޭދަކޮށްފަ އަޅުގަނޑަށް ﷲގެ ރަޙްމަތުން މި ނިކުމެވުނީ. ހަމަ އެއްވެސް ވަރަކަށް މަސްތުވާ އެއްޗެހި ބޭނުން ނުކޮށް، ސެންޓަރަށް ފުރަތަމަ ދިޔަ ދުވަހު 2021 ވަނަ އަހަރުގެ މާޗު މަހު އަޅުގަނޑު ހަނދާންވާ ގޮތުން މާޗުގަ ހުއްޓާލި ގޮތަށް އަޅުގަނޑު ހަމަ މަސްތުވާ އެއްޗެހި ދުރުހެލިވެ އެކަމުން ހަމަ ސާފުވެ ތޯހިރުވެގެން އަޅުގަނޑު މި ހުންނަނީ. ޖަލުގައި ހޭދަކުރި 1 އަހަރާ 8 މަސް ދުވަހަކީ ވެސް ހަމަ އަޅުގަނޑު މަސްތުވާ އެއްޗެހި ތަކެތިން ދުރުގަ ހޭދަކުރި ދުވަސްތަކެއް. އާދެ، މި މަސްތުވާތަކެތިން ސަލާމަތްވެ މިކަމުން ދުރުވެވުނީމަ ދެން އަޅުގަނޑު ކުރީގަ އެއްކަލަ އެ ބާކީވެފަ ހުރި ހުރުން ހަމަ އެއްކޮށް ފިލައިގެން ގޮސް މި މުޖުތަމަޢުގެ ހަމަ ބަލައިގަންނަ ޒުވާނެއްގެ ގޮތުގަ މިހާރު އަޅުގަނޑު މި އުޅެމުން މި ދަނީ. ހަމަ ވަޒީފާއާ އެއްޗެހި ވެސް އަޅުގަނޑަށް މިހާރު ލިބޭ. ފެނަކައިގެ ވަޒީފާއަކަށް ހަމަ ފުދޭވަރަކަށް ގިނަ ދުވަހު އަޅުގަނޑު ޖަލު މިނިވަންވެގެން އައިންސުރެން މިހުރީ. މިހާ ދެން މި މުޖުތަމަޢު އަޅުގަނޑު ބަލައިގަންނަ މިންވަރު އަޅުގަނޑު މި ފާހަގަކޮށްލަނީ. މި އިހަކަށް ދުވަހަކު ވެސް ހަމަ މި ޕޮލިހުންގެ އަހަރީ ދުވަހުގަ ފަހުރުވެރި ޒުވާނާގެ އެވޯޑު އަޅުގަނޑަށް މިވަނީ އެމީހުން ދީފަ. ދެން އެދުވަހު ހަމަ ހުރިހާ އެންމެން ތެދުވެ އެ އަތްޖަހާ އަޅުގަނޑަށް އެދިން ތަރުހީބަކީ ވެސް ހަމަ ވަރަށް ހިތަށް އަސަރު ކުރުވި، ވަރަށް އުއްމީދުތައް އާވެގެންދާ ކަމެއް. ދެން އަޅުގަނޑާ އެއްކޮށް މިކަމުގަ އުޅުނު ޒުވާނުން އަދިވެސް ހަމަ އެބަ ތިބި މިކަމުގަ، މިކަމުން އަރައި ނުގަނެވިފަ. ހަމަ އެމީހުންނަށް ބުނެލަން އޮތީ ހަމަ އިހްލާސްތެރިކަމާއެކުގަ ހުއްޓާލާފަ މަސްތުވާތަކެތިން ދުރުހެލިވެ މި ރަނގަޅު މީހަކަށްވާ މަސައްކަތް ކުރާށޭ. އެ ދިރިއުޅުމާ މި ދިރިއުޅުމަކީ މީ ހަމަ ހާސް ބައި ތަފާތު، ވަރަށް ފޮނި އުއްމީދުތަކާ ހުރިހާ ކަމެއް ހާސިލުވާ ވަރަށް ހަމަ ރަނގަޅު ދިރިއުޅުމެކޭ މީ. މިހާރުވޭ އަދި އަސްލު މުޖުތަމަޢު ތެރޭގަ އުޅެންވާ ގޮތަށް އުޅުނީމޭ މި ދިރިއުޅުމުގެ އުފާވެރިކަން މި ލިބެނީ އަސްލު. އެއީ އަޅުގަނޑު ޒުވާނުންނަށް ވެސް ބުނެލަން އޮތީ އެހެން. ދެން މަސްތުވާ އެއްޗިއްސަކީ މީ ހަމަ އަރައި ނުގަނެވޭނެ ކަމެއް ކަމަކަށް އަޅުގަނޑެއް ގަބޫލެއް ނުކުރަން. ހަމަ އިހްލާސްތެރި ހިތަކުން ހަމަ މިކަން ކުރަން ބޭނުންވާ ކޮންމެ މީހަކަށް ހަމަ މިކަން ބޭނުންވެއްޖެނަމަ، ކޮންމެ މީހަކަށްވެސް މީ ހާސިލު ކުރާކަށް އުނދަގޫ ކަމެކޭ ހަމަ ގައިމުވެސް އަޅުގަނޑު ދަންނަވާނަން. އަޅުގަނޑުގެ ތަޖުރިބާގަ އަޅުގަނޑު މި ދަންނަވަނީ ހަމަ ކޮންމެ މީހަކުވެސް އަދި ޒުވާނެއްވިޔަސް، ދޮށީ އުމުރު މީހެއްވިޔަސް މި މަސްތުވާތަކެތީގެ ވަބާގަ ޖެހިފަވާ މީހުންނަށް އަޅުގަނޑު ބުނެލަން އޮތީ ހަމަ އަމިއްލައަށް ބޭނުންވުން އެއީ ހަމައެކަނި މިކަމަށް އޮތް ކަމަކީ. އެމީހާ އަމިއްލައަށް ބޭނުންވާ ހިސާބުން ހަމަ މާ އުނދަގޫ ކަމަކަށް މިކަމެއް ވެގެންނެއް ނުދޭ. ދެން އާދެ، އަޅުގަނޑުގެ މައިންބަފައިން ވެސް އޭރުގަ އަޅުގަނޑު މީގެ ތެރޭގަ އުޅެމުން ދިޔައިރުގަ ވަރަށް ހިތާމަކޮށް، ހިތާމަވެރިކޮށް އަޅުގަނޑުގެ ފަރާތުން ވެސް އެއްވެސް އެހީތެރިކަމެއް އެހެން ނުލިބޭތީ ވަރަށް ހިތާމަ ކުރާނެ. އެހެންނަމަވެސް މިއަދު އަޅުގަނޑު ރަނގަޅުވެ، މި މުޖުތަމަޢަށް އެނބުރި ރަނގަޅު މީހެއްގެ ގޮތުގަ އައިސް މައިންބަފައިންގެ ކަންތައްތައް އަޅުގަނޑު ކޮށްދޭން ފެށީމަ މިއަދު އަޅުގަނޑުގެ މައިންބަފައިން އެ ތިބެނީ ވަރަށް ހިތްހަމަޖެހިފަ. ހަމަ ދޭތެރެއަކުން އަޅުގަނޑަށް ގުޅާލާނެ، ހަމަ ކިހިނެއްތޯ ބަލާލާނެ. އާއިލާގެ މެމްބަރުންގެ އެހީތެރިކަން ވެސް ހަމަ ވަރަށް ބޮޑު. ހަމަ ކުރީގަ ހަމަ އެއްވެސް ގޮތަކަށް އުޅެފަ މަސްތުވާތަކެތީގެ ތެރޭގަ އެހާ ދިގު މުއްދަތެއް އުޅެފަ ހުރި މީހެއްގެ އިހުސާސެއް މިހާރު އަޅުގަނޑަކަށް ހަމަ އެއްވެސް ވަރަކަށް ނުކުރެވޭ. އެހާ ބޮޑަށް ހަމަ މުޅި މުޖުތަމަޢާ އާއިލާގެ މައިންބަފައިންގެ އާއިލާގެ ހުރިހާ އެންމެންގެ ވެސް އެހީތެރިކަމާ ލޯބި އަޅުގަނޑަށް ލިބޭ އިނގޭތޯ. މިހާރު ހަމަ އެ ހަނދާން އެއްވެސް ވަރަކަށް އަޅުގަނޑު ނެތޭ ބުންޏަސް ހަމަ ގޯހަކަށް ނުވާ ވަރު އެހީތެރިކަން ލިބޭ އިނގޭތޯ. ހިތްހަމަ ޖެހޭ މިހާރު.